รียบร้อย เต็มรถเนาะพี่น้องเนาะ มื้อเช้านี่มีทั้งบล็อก แล้วก็เป็นเหล็ก แล้วก็เป็นแป้น แล้วก็เป็นปูนพี่น้องเนาะ แต่เพิ่นก็ยังเมือเอาอยู่เป็นปูนแดงหั้นนะ ก็หลายอย่างหลายแนวอยู่ มื้อนี้ทั้งบ่าวแซมสั่งมา โดยสบายดีเนาะ อ๋อ แบบ ช่างแบบเป็น แบบแห่รถหนึ่ง ใช้รถหนึ่งรถเนาะ เออ ยังอีกเที่ยวหนึ่งเด้ โดยพี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย ยังอยู่บ้านโพนสิมคือเก่าเด้อพี่น้องเด้อ เพราะว่ามื้อนี้ทางบ่าวแซมเพิ่นสั่งแฮ่สั่งทรายมาให้ทางน้องเตี้ยพี่น้องเนาะ สิเทพื้นเฮือนเพิ่นนี่แหละพี่น้องเอ้ยเนาะ กะเกียมไว้สถานที่นะพี่น้องเนาะ เพราะว่าเพิ่นสิขึ้นเฮือนภายในเดือนนี้แหละพี่น้อง เดือน 6 นี่แหละเนาะ ได้ยินทางพระอาจารย์เพิ่นว่าเนาะ ก็เลยมาเทพื้นให้หยังกะเกียมไว้พี่น้องเนาะ มีทั้งแฮ่ทรายพี่น้องเนาะ แต่ว่าทรายมาแล้ว เรียบร้อย เต็มรถเนาะพี่น้องเนาะ มื้อเช้านี่มีทั้งบล็อก แล้วก็เป็นเหล็ก แล้วก็เป็นแป้น แล้วก็เป็นปูนพี่น้องเนาะ แต่เพิ่นก็ยังเมือเอาอยู่เป็นปูนแดงหั้นนะ ก็หลายอย่างหลายแนวอยู่ มื้อนี้ทั้งบ่าวแซมสั่งมา โดยสบายดีเนาะ อ๋อ แบบ ช่างแบบเป็น แบบแห่รถหนึ่ง ใช้รถหนึ่งรถเนาะ เออ ยังอีกเที่ยวหนึ่งเด้ เออ อาแม่น กลับเลยเนาะ พอดีว่ามื้อนี้ก็มาหาน้องเตี้ย กะทางน้องเตี้ยเพิ่นเข้าโรงเรียนพี่น้องเอ้ย เข้าโรงเรียนเพิ่นบ่ได้มาเนาะ ทางบล็อกนี่ยังมาเตรียมสถานที่ แล้วก็เพิ่นเดี๋ยวสิเอามาเทคานเทพื้นให้หยัง แล้วก็กะเกียมขึ้นเฮือนใหม่หลังนี้แหละพี่น้องเอ้ยเนาะ เพิ่นก็สิได้มาพักมาเซามาอยู่แล้วบาดนี้ อันนี้แป้นเพิ่นมาไว้แบบเทคานเนาะพี่น้องเนาะ นี่ปูนเพิ่นเอามาเช้านี้เนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 สอบ 10 สอบ ยังอีกอยู่พี่น้องเนาะ ยังอีกอยู่ ยังสั่งมาอีกอยู่ทั้งปูนแดงบาดนี้พี่น้องเอ้ย ปูนแดง มื้อนี้ก็ถ่ายบรรยากาศให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันพี่น้องเอ้ย พอดีว่าทางบ่าวบุญเผยกะสองมื้อแล้วเนาะ ที่ว่าบ่ได้ออกมาถ่ายคลิปข้างนอกพี่น้องเนาะ ต้องกราบขอโทษขออภัยเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ไปปลูกมันทางบ่าวบุญเผยกับพี่น้องเนาะ ปลูกมันอยู่หน้าดง พอดีว่าก็เลยบ่ได้ออกถ่ายคลิปพี่น้องเนาะ ปลูกมัน โทรศัพท์อากาศมันร้อนนะพี่น้องเนาะ โทรศัพท์ก็ร้อนแน่ แล้วก็เบิดแบตแน่พี่น้องเนาะ บ่มีไฟ เพราะว่าบ่มีแบตสำรองแน่เนาะ ก็เลยภายในสองมื้อพี่น้องเอ้ย ก็ได้แชทบอกทางบ่าวแซนมาหยังอยู่พี่น้องเอ้ยเนาะ ถือว่ามื้อนี้ก็ถือว่าอากาศทางนี้ก็ มื้อเช้านี้ฝนตกเลยพี่น้องทางเซโนเนาะ แต่ว่าอยู่ทางนาวัดสวนมันน่ะบ่ตกพี่น้องเอ้ย อากาศร้อน ก็ยังบ่ทันได้แล้วหรอกพี่น้องเนาะ ทางบ่าวเผยไปปลูกมันก็เสร็จไปครึ่งหนึ่งเนาะพี่น้องเนาะ แต่ว่าครึ่งหนึ่งซะ พุ้นแหละ บิดบุญใหญ่บุญหยังก็สิได้ไปปลูกคือเก่าพี่น้องเอ้ยเนาะ จักมื้อสองมื้อคือเก่า เพราะว่าทางแม่รุ่นเพิ่นก็เที่ยวไปผู้เดียว ก็มันก็บ่ไหวหั้นนะ มื้ออื่นพี่น้องเนาะ ก็สิได้อยู่บ้านพี่น้องเนาะ บ่ออกไปไส ก็ถ่ายบรรยากาศในงานบุญ บุญบั้งไฟบ้านเฮาแหละพี่น้องเนาะ มื้อนี้เพิ่นก็แห่กันหยัง นาะ แล้วเฮากลับเมือกะจั่งเบิ่งนำกันพี่น้องเอ้ย ว่ามื้ออื่นนี่กะเพิ่นจูดบั้งไฟพี่น้องเนาะ เป็นมื้อที่ผึ้งสีเทียน มื้อโฮมแล้วแหละพี่น้องเอ้ย ก็ทางเพื่อนก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้อง FC ได้เบิ่งเด้อเนาะ บุญบ้านเฮาก็มีลงไปแจกน้ำแจกในแหน่พี่น้องเนาะ เพราะว่าทางแม่แก้วเพิ่นและพ่อสุขสบานเพิ่นว่าซื้อน้ำซื้อในลงไปแจก คือในตอนบุญกองข้าวหั่นแหละพี่น้องเนาะ เอา ขอขอบบุญขอบคุณทางพ่อสุขสบานกับแม่แก้วหลายๆ เด้อเนาะ ที่ว่าทางลูกได้เป็นสะพานบุญลงไปแจกน้ำแจกใน ได้บุญได้ศีลนำกันนะแม่เด้อเนาะ ขอบคุณขอบคุณหลายๆ อยู่ดีมีแฮง อ่ะ เบิ่งบรรยากาศนำกันพี่น้องเอ้ย ยังแห่กับปูนบัดนี้เนาะพี่น้องเนาะ เดี๋ยวนี้ก็ล่าหนาคนขาดเครื่องแบบปาดเลยคือเรื่องเลย เอา ติดตามมานำกันพี่น้องเนาะ บุญบั้งไฟบ้านเฮาว่าสิเป็นจั่งใด ม่วนบ่คือบ่ม่วนเนาะ บั้งไฟก็บ่ฮู้ว่ามีจักบั้ง ทางบ่าวเผยก็ยังบ่ฮู้ข่าวๆ อยู่ใดเลยพี่น้องเนาะ แต่ว่ามื้อนี้เพิ่นก็พากันเกียมแห่เลาะบ้าน แล้วก็เลาะบ้านเลาะหยังนั่นแหละพี่น้องเนาะ บางหม่องบางบ่อนเป็นบางคุ้มบางพื้นที่เพิ่นก็ม่วนซื่นกันไปตามประเพณีบุญบ้านเฮาหั่นแหละพี่น้องเนาะ โอ้ ทางน้องหมูเพิ่นขี่จักรไปไสอะ ติดตามเบิ่งนำกันพี่น้องเอ้ย ไปพี่น้องเนาะ เพิ่นก็จะได้กลับแล้วบัดนี้พี่น้องเอ้ย เพิ่นก็ถ่าแห่ถ่าปูนมา โอ้ ทางน้องหมูไปเด้บัดนี้ ทะเล่งไปละ โอ้ เพิ่นไปเก็บขวดเก็บตุกแล้วพี่น้องเนาะ เมื่อกี้นี่ว่าบ่มีเงินเติมน้ำมันเนาะ ว่าเพิ่นเอาเงินให้เพิ่น 20,000 ทางว่าแสนเอาให้แน่ เพิ่นก็พากันไปแล้วพุ้น อ๋อ ลูกพร้อมทั้งหน้าพุ้น เออ พากันไปเลยเนาะ ฮอกเตี้ยเพิ่นเข้าเฮียนพี่น้องเนาะ อ่ะ ก็สิได้พากันกลับแล้วพี่น้องในบ้านนี่ ทางบ้านเผยก็สิออกไปหาตัดผมก่อน ผมยาวเลย คือเก่า คือเก่า มีแต่ส่งเพิ่นเฮียนซื่อเด้ บ่ได้ไปไส ลุยเนาะ แม่ คือรถบ่แสนซุมื้อนี้อ่ะ โอ้ย ขี่หัวม่วนนะ ยังบ่ฮู้เลย อ่ะ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็ต่อตัวจบคลิปแล้วพี่น้องเอ้ย จักสิไปทางใดต่อบัดนี้พี่น้องเนาะ แต่ว่าสิได้กลับก่อนแหละ เพราะว่าทางเจ้าของเพิ่นมาส่งซะ เพิ่นก็ฮู้หม่องแล้วเด้บัด หรือว่ากลับเมือหาเบิ่งบุญบั้งฟืนบั้งไฟอยู่บ้านบ่พี่น้องเนาะ ติดตามเบิ่งกันเด้อพี่น้องเอ้ย มื้ออื่นก็จะได้ลงพากันแจกน้ำมาแหละพี่น้องเนาะ กับบ่าวแสนเพิ่น ลมห่วยห่วยแท้มื้อนี้เนาะ ไปพี่น้องเอ้ย น้องหมูเพิ่นก็ไปเก็บกระตุกเก็บขวดแล้วบัดนี้ และเฮือนซานเพิ่นก็ประตูเพิ่นแบบล็อกแต่เฮือนนั่นซื่อ แต่ว่าประตูนี่ก็เพิ่นก็เปิดไว้แบบซี่เลยเนาะ เออ เฮือนบักงามๆ พี่น้องเอ้ย พี่น้องเอ้ยเนาะ ทางน้องเตี้ยเพิ่นก็คือสิบ่ได้มาแหละ เพราะว่าตอนแลงเพิ่นเลิกโรงเรียนกับพี่น้องอะเนาะ วันนี้ก็บ่ได้มา มีแต่ว่าทางสั่งมาไว้ให้เพิ่น แล้วก็พากันกลับบัดนี้พี่น้องเอ้ยเนาะ และเมือเตรียมเวียกงานสิลงไปแจกเครื่องแจกน้ำ แจกน้ำเนาะพี่น้องเนาะ แจกเครื่องดื่ม แจกน้ำในงานบุญบั้งไฟทางบ้านบ่าวบุญเผยเนาะ แต่ว่าทางบ่าวบุญเผยก็ยังบ่ได้ลงไปเบิ่งอยู่วัดอยู่หยังพี่น้องเนาะ บ่ฮู้ว่าเพิ่นไปทางใด เพราะว่าทางบ่าวบุญเผยก็หากลับมาแต่สวนมัน มาแต่ไฮ่เนาะ ช่วงนี้ก็เร่งมือปลูกมันพี่น้องเอ้ยเนาะ เพราะว่ามันก็เดือน 6 แล้วนะ นอกจากทางบ่าวบุญเผยก็ไปเฮ็ดก้าเฮ็ดมุ้งอีก ช่วงนี้ก็คือเว้าแหละพี่น้องเนาะ ก็สิได้หยุดไปเฮ็ดเวียกเฮ็ดงานแหน่ อาจสิบ่ได้ เพราะอะไรก็ขาดช่วงที่ว่าออกมาถ่ายคลิปข้างนอกนะพี่น้องเนาะ ก็ ราบขอโทษขออภัยเด้อพ่อแม่พี่น้องเอ้ย บ่าวเผยกับผู้เดียว แล่นทางนั้นแน่ทางนี้แน่เนาะ เอา รอลุ้นรอชมเบิ่งนำกันพี่น้องเนาะ บรรยากาศบุญใหญ่ ทางบ่าวเผยกะสิถ่ายบรรยากาศหรือว่าถ่ายคลิปให้พ่อแม่พี่น้อง FC ให้เบิ่งได้ชมนำกันเด้อพี่น้องเอ้ยเนาะ สู้กันแหละพี่น้องเนาะ เนาะ เบิ่งกันว่าเป็นจั่งใดมื้ออื่นนี่แจกน้ำเนาะ น้องเตี้ยกะบ่ได้มาเข้าโรงเรียน ทางน้องหมู่เพิ่นก็ไปแล้วเมื่อกี้นี่พี่น้องเนาะ ไปเก็บขวด เข้าไปทักทายสบายดี เพิ่นก็ว่าบ่มีเงินเติมน้ำมันรถหั้นน่ะเนาะ ดีว่าเอาเงินให้เพิ่นทางบ่าวแสนแน่เนาะ แล้วก็เพิ่นก็พากันพาลูกไปเมื่อกี้นี่ คือว่านั่นแหละพี่น้องเนาะ ตามที่คลิปนี่แหละ เลิกลากับผัวไป ผัวไปมีเมียใหม่ แล้วก็ยังมาวนมาเวียนอยู่ว่าซั่นเนาะ ก็บ่ฮู้ว่าเรื่องราวมันเป็นจั่งใดพี่น้องเนาะ มีแต่ว่าผัวไปมีเมียใหม่ ก็เลยไปเก็บขวดกับลูกคือเก่า ผัวไปเฮ็ดเวียกก็หากินแต่ผัวว่าซั่นเนาะ เฮือนซานก็หลังบักใหญ่ก็จักแนวใดพี่น้องเนาะ ชีวิตเพิ่นก็มีแต่เก็บขวด บางมื้อก็มานอน บางมื้อก็บ่ได้นอน แต่ว่าทุกมื้อนี้เพิ่นก็มานอนแล้วพี่น้องเนาะ แต่ก่อนเพิ่นอยู่พุ้นเด้เนาะ ไปซะพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็ได้ล่ำลาพ่อแม่พี่น้องไปซะก่อนแล้วเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อเนาะ ผิดพลาดประการใดก็กราบขอโทษขออภัย FC พี่น้องเบิดสู่ผู้สู่คนเนาะ ขอบคุณขอบคุณ FC พี่น้องที่เข้ามาติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบพี่น้องเอ้ยเนาะ ออกไปกินข้าวกินน้ำก่อนบาดนี้พี่น้องเอ้ย พบพ้อกันใหม่พี่น้องเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดีเด้อพี่น้อง สบายดี บ๊ายบาย